찬호도 수학까지 아나요? 매스메릭스. 민지 어디 가요? 수학 요즘 시대에 아주 임포턴트한 매스메릭스. 그러니까 수학생 한 명은 LT가 있죠 지금. 그 리더십 트레이닝. 맞네요. 자, 진짜 민지 미안한데 F5 한 번만 눌러줄래? 거기 위에 보면 F5가 있거든? 숫자 위에? 오케이. 굿. 이렇게 이제 저에게 컴퓨터를 하나씩 배우는 겁니다, 이제. 괜찮죠? 별로 안 배우고 싶을 수도 있는데. 하나만 더 부탁해도 돼요? 문도 좀 닫아주실래요? 아니, 내가 저 자리를 좀 많이 시키긴 해요. 제가 2학년 친구들, 저 자리에 앉는 친구들은 화났어? 예, 알겠어요. 어쩌다 보니까. 그러니까 제일 시선이 많이 가는 자리가 이 자리고요. 제일 뭔가를 주문을 많이 하는 자리가 저 자리예요. 그 다음에 이제 제 눈에 안 띄고 싶다 하는 친구들이 앉는 자리가 이 자리예요, 보통 이제. 여기 앉으면 제 눈에 안 띄어요. 자, 한번 해볼게요. 에어 컨디셔닝인데 이거 작년에도 흥진에서 나왔던 지문이거든요. 근데 이 지문이 함의추론으로 나왔었는데 흥진뿐만이 아니라 제가 작년에 다른 학원에서 맡았던 학교에서도 이 문제를 똑같이 함의추론으로 냈어요. 물론 똑같은 유형으로 나온다는 보장은 없지만 충분히 나오기에 좋은 지문입니다. 한번 해보도록 할게요. The Rise of Air Conditioning 이라고 되어 있는데, 자, 에어 컨디셔닝 하면 냉방시설입니다. 냉방시설이고요. Rise 하면은 여러분 가수 라이즈 아니에요. 여기서 이제 오르다라는 뜻인데요. 이렇게 좀 어려운 말로 우리가 부상이라고 해주면 좋겠죠. 자, 그래서 냉방시설의 부설은 accelerated. 여러분, 엑셀 있지? 자동차 엑셀. 이거야. 가속화시키다라는 거야. 그래서 페달이 가속 페달인 거야. 엑셀이. 가속화시켰는데 얘는 뭐 간단한 단어로 하면은 speed up이라는 단어가 되는데, 여러분, speed, 속도라는 단어의 과거 형태는 speed입니다. speed. 이렇게 되는 거죠. 얘담아, 영상 돌아가 혹시? 나 이렇게 켰어 영상? 제가 건망증이 좀 있어요. 미안해요. 여기 수업만 계속 생각하다 보니까 다른 걸 계속 까먹어. 자, 들어가요? 오케이, 고마워요. 오늘 좀 유독 많이 부탁을 드리네요. 네. 그래서 냉방시설의 부상이라는 거는 무엇을 가속화시켰냐면 The construction of sealed boxes라고 되어 있는데, 자, 여러분, 이 sealed라는 게 여러 가지 뜻이 있지만 여기서는 밀봉된이라는 뜻입니다. 그럼 박스는 구조물이나 건축물 정도로 해석을 해주면 좋아요. 그래서 밀봉된 구조의 그런 건설을 가속화시켰다라는 거야. 근데 이 밀봉된 구조라는 게 뭐냐면, 자, 관계부사 where로 설명을 해줍니다. 관계부사 where로. The buildings, 그 건물의 유일한 airflow 하면은 공기 유입이죠. 공기가 들어오는 유입은, 자, is through, 무엇을 통해서다라면은 filtered, 자, 여과된. duct 하면은 배관이야, 배관을 통해서이다. 뭐를? 그 냉방 시설의 구조의 이런 뜻이죠. 라고 닫겠습니다. 무슨 말이냐면 여러분, 냉방시설이 뭐야? 냉방 가능한 시설. 정확하네요. 굉장히 현명한 답이었습니다. 저거죠, 에어컨입니다. 에어컨. 쉽게 말하면 에어 컨디셔닝, 줄여서 뭐? 에어컨. 그쵸? 그러니까 에어컨 사용이 늘어나면서, 자, 뭘 했다는 거야? 얘네가 무엇을 초래했냐면, 자, 건축물들이 밀봉되도록 했다라는 겁니다. 근데 이 밀봉된 건축물 같은 경우에는, 자, 이 배관이 유일한, 심플하게 말하면 공기 유입 통로인 거야. 근데 여러분, 이거 되게 상상하기 쉽죠? 건물에 에어컨만 있는 거야. 글로 이제 공기가 왔다 갔다 하는 거지. 여기랑 좀 다른 거야. 왜냐면 여기는 창문이 있잖아. 그러니까 심플하게 창문이 거의 없고, 창문이 예를 들어 진짜 작은 거 하나 정도밖에 없고, 공기 순환이 되는 게 에어컨지 배관밖에 없는 그런 구조물들을 떠올리면 됩니다. 알겠죠? 근데 여러분들 옛날 혹시 한옥이나 전통 이런 우리 건축물들 본 적 있어요? 뭐 디귿자, 미음자 해가지고. 그런데 뭐 항상 뭐가 있어? 그치, 이렇게 심플하게 뭐가 있어요? 여러분들 시골 같은 데 가도 가끔 볼 수 있는데, 그 집 안에 뭐가 있어? 대청? 그래, 마루가 있잖아. 그래, 그런 거랑 반대되는 개념이라고 보시면 돼요, 지금. 밀봉된 건축물이. 자, 그래서 it doesn't have to this way라고 돼 있는데, it doesn't have to be this way. 자, 근데 그것이, 자, doesn't have to be까지 끊어볼게요. have to가 해야 된다라는 건데, 반드시 이런 방법일 필요는 없다라는 거야. 무슨 말이냐면, 이런 냉방시설이, 이런 방법이라는 게 꼭 냉방시설 설치일 필요는 없다라는 거야. 공기가 이렇게 왔다 갔다 순환되고 우리가 시원하게 하기 위해서 이런 냉방시설을 설치를 하는데, 꼭 이런 식으로 모든 게 밀봉된 건축물이 될 필요는 없다라는 거야. 무슨 말인지 알겠죠? 자, 그래서 look at, 한번 봐라 라는 거지. 뭘 봐봐? 오래된 건축물을 봐.
더운 기후 속에 있는 오래된 건축물을 봐. 자, weather. 자, 여기서 weather는 부사절이고 뭐뭐이든 아니든이라고 해석을 하면 됩니다. 그것이 시실리 하면은 여러분 시칠리아 섬 말하는 거거든요. 시실리나 또는 or 마라케슈 or 테헤란이라는 지역들이 있는데 이 지역들의 공통점이 더운 기후라는 거죠. 거기에 있는 자, 오래된 건축물을 한번 봐봐라는 거야. 이 건축가들, 아키텍트들이 understood, 이해를 해서 뭘 이해했냐면 the importance of shade 하면은 그늘이거든. 자, airflow 하면은 공기의 흐름이야. 공기의 유입 또는 공기의 흐름. 그리고 나서 light color 하면은 밝은 색깔들이죠. 이런 것들의 중요성을 이해했었다라는 거지. 아, 무슨 말이냐면 지금 이거랑 반대되는 개념을 지금 적고 있는 거죠. 자, 그래서 시실리와 그리고 마라케시 또는 테헤란 이런 곳이 지금 더운 지역인데 더운 지역에 있는 옛 건물들을 봐라라는 거야. 그래, 이 옛 건물에 뭐가 있다는 소리입니까 지금? 얘네는 배관이 아니라 그늘과 그 다음에 그런 공기의 흐름 또는 공기의 유입과 그리고 밝은 색 이런 걸 사용해서 건축을 했다라는 거야, 건축가들이. 됐습니까? 이 flow는 이거는 유입 흐름이라 해도 됩니다. 공기의 흐름. 저기서 이제 밑에서 흐름 해석한 것처럼 공기의 흐름. 자, 그래서 이 건축가들이 여러분이 아키텍처를 우리가 밑에서 데이로 봤죠. 이 건축가들은 oriented 하면은 어떠한 방향으로 나아가게 하다라는 뜻이야. 자, 이 건물을 어떠한 방향으로 나아가게 했는데 to capture cool breeze 하면은 시원한 산들바람이에요. 자, 그리고 나서 여기에 to 생략 to block 하면 막는 건데 또 worst heat 하면은 가장 그런 더운 오후의 날씨를 말하는 거지. 그치? 자, 그래서 이 건축가들은 이 건물들이 산들바람을 가져오고 그렇게 해서 오후에 가장 더운 날씨를 막도록 만들었다라는 거야. 여기까지 내용 이해됩니까? 자, 그래서 이 건축가들은 다시 한번 built, 만들었는데 무엇을 이용을 했냐면 thick walls 하면 두꺼운 벽을 이용을 했고요. 자, white roof, 흰 색깔 지붕을 사용했고요. 자, 그리고 transcom 하면은 채광창이야, 채광창. 햇빛이 잘 들도록 만드는 창. 채광창을 문을 over, 둘러서 이렇게 만들었다라는 거야. to encourage airflow, 뭘? 공기의 그런 유입이나 흐름을 이렇게 장려하기 위해서라는 거죠. 무슨 말인지 이해됐습니까? 즉, 옛날에 이 옛 건물들을 만들었던 이 건축가들은, 이걸 만들었던 건축가들은 무엇을 활용했다는 겁니까? 지금 두꺼운 벽돌, 그 다음에 흰 지붕, 그리고 채광창을 활용했다라는 거죠. 자, 봐봐 여러분. 그러면은 지금 이 흰 지붕, 밝은 색을 사용한 거죠. 그쵸? 그 다음에 이 채광창을 이용해서 뭘 한 겁니까? 공기가 들어오도록 만들었죠. 그리고 이 그늘의 중요성을 알았기 때문에 벽돌을 이용해서 그늘지도록 만든 거야. 음지를 만든 거죠. 그래서 좀 시원하도록 만든 겁니다. 이해됐습니까? 자, 그래서 다음 문장. 자, anyone who 있는데 이거 되게 중요한 문장이죠. 여러분, anyone who 하면은 자, 누구든지라는 뜻인데 has ever spent a few minutes in a mud brick house in Tucson이라고 되어 있는데 자, 어느 정도의 시간을 보낸 사람은 누구든지라는 뜻입니다. 어디서 시간을 보냈냐면 이 벽돌로 된 진흙을 말하는 거거든. 오케이? 그러니까 진흙과 벽돌로 된 그런 집인데 이 투선이라는 지역에 있는 이런 벽돌 진흙 집에서 시간을 보낸 사람들은 누구든지 아니 또는 walked 걸은 적이 있습니다. spent와 병렬이죠. The narrow street of Old Seville이라고 되어 있는데 이게 세벌이 스페인에 있는 한 지역일 거예요. 그래서 이 스페인에 있는 이 한 지역에 좁은 거리를 걸어본 적이 있는 사람은 누구든지 주어가 뭐다? anyone이죠. 동사가 완전 멀리 있어. 알고 있다라는 거야. 뭘 알고 있냐면 얼마나 잘 이런 건축 구조 방법들이 효과가 있고 작동하는지를 알고 있을 거다라는 거야. 자, 그러면은 결국에는 지금 요런 내용들이 이런 건축물들이 훨씬 더 뭐하다? 그치, 효과가 있다라는 거죠. 자, 그러니까 배관이 유일한 공기 유입 통로인 냉방 시설보다는
이런 그늘과 공기 흐름과 밝은 색을 사용한 옛 건물들, 그리고 이런 것들을 잘 이해해서 건축가들이 두꺼운 벽돌 또는 진흙을 사용하고 하얀 색깔 지붕을 사용하고 채광창을 사용했던 이런 건축 구조물들이 훨씬 더 효과가 있다는 것을 여러분들은 알고 있을 것이다 라는 거야. 내용 이해되죠? 결국 지금 하고 싶은 말은 뭐야? 무엇을 더 장려하는 거야? 냉방시설보다는 옛 건물 그리고 옛 구조물들의 그런 지혜를 좀 더 장려하는 느낌이 들죠? 됐습니까? 자, 그럼 여기서 중요한 거는 이제 anyone who인데요. 이게 누구든지라는 복합관계 대명사로 바꿀 수 있는데 혹시 한 단어로 뭘로 바꿀 수 있는지 아는 사람? 너무 많이 빨랐죠? 자, 다시 해볼게요. 여기 anyone who 자리에 anyone 대시 나올 수도 있거든요, 여러분. 그런데 이거를 한 단어로 바꿀 수가 있습니다. 우리가 뭘로 바꿀 수가 있을까요? 맞아요. whoever로 바꿀 수 있어요. 누구든지 이렇게 바꿀 수 있습니다. 이 발음이 왜 이렇게 어려운 거야? 복합관계 대명사의 특징은 뭐냐면요, 여러분. 첫 번째는 선행사가 없어요. 왜? 보다시피 합친 거 보이죠? 두 번째는 얘네는 명사절 사용이 가능합니다. 그쵸? whoever 절이 주목보 자리에 갈 수 있다는 얘기를 하는 거예요. 됐습니까? 세 번째, 얘 무슨 절도 사용 가능합니까? no matter who로 쓰면은 뜻은 다르긴 하지만 그치, 부사절로도 사용이 가능해요. 이거는 우리 다음에 복합관계사 다룰 때 한번 보도록 하죠. 그쵸? 자, 그리고 당연히 관계사니까 뒤에 완전해요, 불완전해요, 얘네? 그치, 당연히 불완전합니다. 자, 그리고 이거 중요하겠죠? 수일치. 주어와 굉장히 거리가 떨어져 있는 동사는 당연히 수일치에 주의를 해야 됩니다. 유의를 해야 됩니다. 큰일 났다. 요즘에 하루하루가 다르게 우리나라 국어 실력이 떨어져 가고 있는 거를 지금 느끼고 있어. 되게 이게 문제가 있어요. 뭐냐면 맨날 영어만 보잖아. 근데 그렇다고 내가 원어민처럼 영어를 잘하는 건 아니거든? 근데 맨날 영어를 보다 보니까 이게 상대적으로 사람의 총합이 있을 거 아니야, 지식의 총합. 이 국어 실력이 떨어지는 느낌이 좀 들어요. 그러니까 약간 이런 거야. 뭐냐면 제 고향이 부산이거든요, 여러분. 알고 있죠? 제 고향이, 몰랐어요? 제 고향이 부산이에요. 전 고등학교 졸업하고 상경을 했는데요. 제가 이제 19살에 이제 부산을 떠서 여기 오면서 20살 때부터 대학교에서 막 이제 주변 분들이 얘는 사투리 쓴다면서 약간 그 동물원의 원숭이가 된 것 같은 기분을 받았거든요. 사투리 써봐 하면서 쌀 한번 해봐 이러면서 막 샤워기 돼? 하면서 이런 걸 막 그래서 약간 나는 원숭이인가라는 생각을 되게 많이 했었는데, 그래서 제가 꼭 표준어를 익혀야겠다는 생각을 해가지고 한 정말 이제 뭐 군대에서도 그렇고 이제 한 3, 4년 동안 열심히 표준어를 사용을 했거든요. 열심히 표준어를 사용을 해서 이제 드디어 나는 표준어를 쓴다 라고 이제 생각을 하면서 복학을 했어요. 23살에 이제 복학을 했는데 너는 어떻게 아직까지도 사투리를 쓰냐? 사투암이다, 암. 이런 표현을 하더라고요. 암이냐고. 그래서 나 표준어 쓰지 않아? 라고 했는데 아니야, 사투리 아직까지 써. 이렇게 사람들이 얘기를 하더라고. 그래서 되게 속상했는데 제 고향을 내려갔거든요. 제가 한동안 고향을 못 내려가다가 고향을 내려갔는데 친구를 만났어요. 저녁에 친구를 만나서 뭐 맛있는 거 먹고 이제 술 한잔 하려고 친구를 만났는데 대학교 때 친구들이 그러는 거예요. 야, 꺼져 이러는 거야. 왜 했더니 너 너무 느끼해. 너 표준어 써. 그러는 거야. 그래서 나 위에서는 사투리 쓴다던데 했더니 야, 뭐야, 뭔 소리야, 너 표준어 써. 그러는 거야. 그래서 약간 밑에서는 표준어를 쓴다 그러고 위에서는 사투리를 쓴다 그러고 저는 약간 표준어도 구사하지 못하고 방언도 제대로 구사하지 못하는 되게 애매한 인간이 되어 있더라고요. 지금 약간 비슷한 상태예요. 하루하루가 다르게 국어를 잃으면서 영어를 좀 더 잘하는 것 같긴 한데 이것도 원어민급은 아니고 약간 국적을 잃는 느낌이 들어요. 나죠? 지역을 잃는 느낌이 강했다면 이제 국적을 잃는 느낌이 들고 있습니다. 큰일 났어요. 여러분, 가끔 제가 국어를 이렇게 맞춤법을 틀리더라도 이렇게 막 뭐라 하지 마시고요. 눈빛을 주세요. 쌤 그거 아닌데 약간 이런 거 알겠죠? 그런 식으로 해주셔야 됩니다. 자, 여기 단수 취급하고요. 뒤에 넘어가 보도록 할게요. 여러분이 how가 나오면은 조심을 하셔야 되는 게요, 두 가지를 조심하셔야 되는데 첫 번째는 해석입니다. 왜냐면 how 다음에 주어 동사가 나올 경우에는 우리가 어떻게 해석을 하죠? 제가 말했잖아. 어떻게라고 해석을 한다고요. 알겠죠? 어떻게라고 해석을 하면 됩니다. 어떻게라고 해석을 해도 되고요. 또는 주어 동사 하는 방법이라고 해석을 하시면 돼요. 근데 how 다음에 형용사 또는 부사가 나오고 나서 주어 동사가 나오게 되는 경우에는 해석이 달라지는데 해석을 얼마나 잘해야 될까요? 라고 하는 것처럼 얼마나라고 해석을 해주셔야 돼요. 알겠죠? 됐습니까? 이게 첫 번째 주의해야 될 거고요. 두 번째는 뭐냐면 여기에 지금 보다시피 형용사 부사가 들어가지 않습니까? 다른 의문사들은 이렇게 형용사 부사가 들어가지 않는데 how만 이렇게 들어가거든요. 그렇기 때문에 형용사 부사는 항상 vs 구도가 서잖아. 그래서 여기도 마찬가지로 얘가 지금 형용사일까요? 부사일까요? 그죠? 부사죠. 얘는 지금 뒤에 나와 있는 work를 꾸미기 때문에 부사입니다. 형용사 형태는 뭔가요? 굿입니다.
그러니까 얘는 형용사가 나오는지 부사가 나오는지도 한번 체크를 해둬야 된다는 거죠. 자, 그러면 이렇게 여기서 주어진 이러한 건설 구조, 건설 메소드한 방법이죠. 방법이 얼마나 잘 효과가 있는지를 알고 있을 것이다 라는 겁니다. 알 거다라는 얘기죠. 됐습니까? 자, 그럼 다음 문장 가보겠습니다. 그러나 자, all this wisdom about how to deal with heat 라고 되어 있는데, 자, 여기서 명사절이니까 이렇게 한번 묶어보고요. 의문사 플러스 투부정사 뭐뭐 할지죠. 어떻게 우리가 그런 더위를 잘 다루었는지에 관련된 all this wisdom. 질문. 주어는 all일까 this wisdom일까? 그치, this wisdom이 주어입니다. all은 뒤에 나와 있는 명사가 주어죠. 자, 뒤에 복수 찾아야겠지. 아니, 단수 찾아야 되죠. 단수. wisdom이니까 단수. 어딨죠? 여기 있죠. 자, 그러면 여기서는 괄호를 이렇게 열어볼게요. accumulated. 아까 제가 말했던 accumulation의 PP 형태입니다. 축적된인데 over centuries. 수세기 동안 축적이 됐습니다. practical 하면은 실용적인이라는 뜻이죠. 자, 실용적인 그런 경험이 수세기 동안 축적이 된, 자, 여기서 가리키는 게 뭐다? wisdom. 잘 보면 여러분 제가 명사절은 이렇게 네모로 끊고요. 꾸며주는 관계는 다 이렇게 끊습니다. 물론 안에서 괄호 안에 괄호가 있으면 이제 쓰는 게 또 따로 있지만은 우선은 이게 명사, 이게 형용사라고 생각하면 돼요. 자, 그래서 이런 실용적인 경험이 수세기 동안 누적이 된 이런 모든 지혜들은 all too often ignored. 이 단어 중요하죠. 너무나 자주 모든 것이 어떻게? ignored. 뜻이 뭐야? 무시된다라는 거야. 아, 그러면 지금 하고 싶은 말은 이 효과가 있는데 이 옛 지혜죠. 이 모든 이 효과가 있는 이걸 우리가 한 단어로 표현하면은 옛 지혜야. 선조들의 이 옛 지혜가 이 냉방 시설로 통해서 뭐 되고 있는 거야? 무시가 되고 있는 거야. 즉 심플하게 말하면 냉방 시설은 선조들의 옛 지혜를 무시하고 있다. 끝. 이렇게 되는 거죠. 오케이. 자, 그러면 여러분이 무시하다라는 거를 조금 부드러운 말 그리고 어려운 말로 하면은 우리가 뭐라고 표현할 수 있죠? 우리나라 국어 묻는 거야. 간과되다라는 거죠. 굿. 간과되다라는 겁니다. 자, 동의어 뭐 있을까? 동의어 뭐 있을 거라고 해버렸네. 동의어 뭐 있을까? 한 사람씩 말해도 돼요. 많거든. 뭐 있죠? 자, 가장 기본적인 게 N으로 시작해요. 맞아. neglect. 오, 개고수인데요? neglected. 그 다음에 D로 시작하는 것도 하나 있어요. 이거 진짜, 솔직히 이게 모고에서 뒤로 갈수록 더 자주 나오거든. 고2나 고3 때. this가 붙어야 돼. 힌트는 간주하다라는 동사를 떠올리면 됩니다. this, 맞아. regard. 저 PP한테 쓴 겁니다. 얘 전부 다 무시하다는 뜻이에요. 소은이가 지금 어디서 봤는데 기억이 안 나서 지금 답답해서 찾아봤구나. 그 다음에 하나 더 있어요. O로 시작하는 over이 들어갑니다. overlooked. 이걸 봤어요? 맞아요. 이게 간과되다. 얘네가 4인방이에요. 기억을 해주시면 좋다. 동사구로 따지면 look down on이나 look down at 이런 것도 있거든요. 아래로 쳐다보는 거. 근데 이런 거 보면 여러분들이 그 느낌을 알아서 맞출 수 있을 겁니다. 이런 단어만 좀 알아두면 됩니다. 자, 그래서 in this sense, 이러한 맥락에서 봤을 때 air conditioning, 냉방시설은 not just가 나오지. 여러분 뭐 찾아야 돼? 눈치채야죠. 그치? 자, 뒤에 봐봐. but 있어 없어? 없지. 뭘로 표시됐어? 그치. 세미콜론 표시됐죠. 얘 but이죠. 이거 찾아라는 소리입니다. also가 여러분 없었어도 너네는 찾았어야 돼요. 그쵸? 이제 알았으니까. 자, 그래서 air conditioning은 not just a technology of personal comfort. 자, 뭐가 중요한 정보야? 앞에 거야, 뒤에 거야? 그래, 뒤에 거. 자, 기술인데 개인의 편안함을 위한 기술이다. 내가 지금 이거 말하고 싶은 거야? 아니지. 뒤에 걸 말하고 싶지. 자, 뭘 말하고 싶어? technology of forgetting. 자, 망각의 기술이다. 이걸 말하고 싶은 거죠. 얘 별표. 여기에 풀어서 빈칸 뚫리면 맞출 수 있어야 됩니다. 그럼 우리가 망각의 기술이 뭔지 알겠지? 자, 뭘 읽는 거야? 내가 지금 뭘 망각하는 거야? 그치. 옛 선조들의 건축에 관련된 지혜를 망각하는 거죠. 자, 이거를 영어로 풀어서 설명하는 거는 제가 나중에 문제로 보여드리도록 할게요. 연습을 하기 위해서. 자, 그래서 결국에는 옛 지혜를 무시하고 여기서 우리는 지금 이 냉방시설이라는 거는 정리를 하면은 개인의 편리함을 위한 기술이기도 하지만 우린 뭘 말하고 싶다? 망각의 기술이 냉방시설이라는 거를 강조하고 싶다라는 거죠. 이거를. 작년 흥진고 문제가 저 망각의 기술이 무엇인지 의미하는 걸 찾는 거였습니다. 한 번 더 쓰기는 쉽지 않을 거니까 아마 빈칸 추론이나 그런 거로 내실 수도 있겠죠. 됐습니까? 어휘 문제로 출제할 수도 있고요. 이런 거.
어휘랑 빈칸 추론 잘 보시기 바랍니다. 자, 그 다음 마지막 하나 가보도록 하겠습니다. 자, 정리 한번 하시고요. 제가 지울 동안. 여러분, 이게 현장에서 듣는 게 그래도 그 영상으로 듣는 것보다는 조금 루즈함이 덜 하지 않아요? 그렇죠. 이게 저도 이제 항상 이 영상을 볼 서진이한테 이렇게 전하자면은 이 영상으로 보면은 조금 현강을 영상으로 보면 루즈함이 있어요. 아예 인강처럼 찍으면 또 얘기가 다르거든. 아예 인강처럼 찍으면 얘기가 다른데 현강을 영상으로 보면은 이런 사람이 많이 들어가고 하니까 약간 그게 느껴져. 소외감이 느껴져. 나는 지금 저기 없었는데 하는 게 느껴진단 말이야. 근데 이제 그래서 좀 제가 항상 말하는 게 배속으로 들으라고 하는 겁니다. 좀 배속으로 들어야 돼요. 1.2원, 1.3 배속으로 들으면은 그나마 그 소외감이 좀 덜해져요. 아니면 하나의 좋은 방법 있잖아. 스킵 5초 이렇게 해서라도 어쨌든 채워 넣으셔야 되는 얘기를 하는 겁니다. 알겠죠, 서진? 제가 중간중간에 함정 장치를 파놔요. 여러분들 영상을 봤나 안 봤나 확인하기 위해서. 자, 마지막 41, 2번 가보겠습니다. 한번 펼쳐주시죠, 여러분. 이것까지 하면은 다 된 것 같은데. 이 질문도 조금 어려워요, 여러분. 한번 해봅시다. 저도 여러분들이 이렇게 이거 갖다 주잖아요. 지금 갖다 주면 저도 이렇게 연습을 해본답니다. 저도 이렇게 한번 해보고 하는 거예요. 자, 한번 해볼게요. Some researcher이라고 되어 있는데 힘내주나요? 다 했어. 다 했어. 마지막 질문. 자, 몇몇 연구하는 사람들은 view A as B 나왔습니다. view A as B. A를 뭐로 보다? B로 여기다 간주하다. 아까 전에 민지가 얘기해줬던 그 리가드 시리즈 중 하나죠. 자, 우리가 한번 정리했지. 뭐 있어? 빠르게 한번 불러볼까? 간주 동사 뭐 있어요? 일단 리가드 하나 나왔고, 얘가 나오면 여러분 항상 옆에다가 이 단어가 딸려 나와야 돼요. 레컨이라고. 그리고 저기 지금 뷰가 나왔잖아. 그러니까 C도 같이 나와줘야 되고요. 너네 이거 교과서에도 있었잖니? 그 다음에 위에 뭐 적으면 됩니까? 동사 구 적어야 되죠. think of랑 look upon. 그리고 마지막 두 개 적자면 count, consider. 이 8개 지금 기억해야 돼요. 얘가 A, S, B. 얘가 핵심. A를 B로 여기다. 모르는 것만 적으세요, 여러분. 다 안 적으셔도 됩니다. 모르는 것만. 근데 나중에 고2 되면은 제가 아무 말도 8개 다 나와요, 여러분들. 이걸 지겹도록 봐가지고. 그럼 이제 그때 대해서는 2개를 더 추가해드려요, 이제 새로운 거를. 지금은 아직은 너무 이르고요. 고3 되면은 이제 다시 한두 개를 더 추가하는 거죠, 이제. 항상 새로운 거에 대한 재미가 있겠죠. 짜릿함. 그치. 똑같은 것만 하면 이제 지겨울 수 있으니까. 자, 그래서 지금 몇몇 연구하는 사람들은 뭐라고 하냐면 스포큰 랭귀지 하면은 발화된 언어죠. 말. 이 발화된 언어를 뭐로 여긴다고? incomplete device만은 불완전한 장치로 여긴다라는 거야. 뭐 하는 데 있어서 for 다음에 capturing, precise 뜻이 뭐지? 이거는 알아야 돼요, 여러분. precise 정확한, 정밀한 뜻이에요. 정확한. 자, 얘 동의어는 이거 하나만 적고 할게요. accurate. 소연이 다 봤던 거래. 저번에 외웠던. 시험장까지 가져가야 된다고, 여러분. precise. 그치, 준아야? 봐봐. 그러면 이건 뭐야, 여러분? 이거는 알기 쉽지 않은데 consize는 뭘까요? 스펠링 되게 비슷한데 consize 뜻이 뭐지? 여러분 자신있게 얘기해도 돼요. 힌트. 힌트. 너무 쉬운 단어인데 동의어로 따지면은 이거 저 너무 그치, 간단한 간결 아니에요. 너무 간단하죠. 그러니까. 자, 그래서 정확한 차이를 포착하는 데 있어서 불완전한 장치로 본다라는 거야. 됐습니까? 오케이. 그러면 여러분 이렇게 정리하면 되겠죠. 우리의 한번 정리 한번 해볼게요. 발화된 언어라는 것은 결국 우리의 말이거든. 이거는 불완전한 장치야. 근데 무엇을 하는데 불완전하냐면 정확한 디퍼런스, 이제 차이를 짚어내는 데 있어 불완전하다라는 거야. 그러니까 A랑 B랑 여러분 뭔가 차이가 있어. 준아가 쇼핑을 갔다 왔어. 준아가 옷을 보고 왔어. A라는 옷과 B라는 옷을 보고 왔는데 그 차이에 대해 나한테 말을 해줘야 되는 거야. 근데 준아가 말로 하면은 이 차이를 정확하게 말을 할 수 있다는 거 없다는 거야. 그래, 좀 아쉽다는 거지, 말로 하면은. 그쵸? 자, 그럼 이제 여러분 생각하죠. 사진 찍으면 되잖아요. 그 얘기를 하는 게 아니야. 알겠죠? 자, 그래서 그 연구하는 사람들은 they think, 생각을 한답니다. 이 사람들은 뭐라고 생각하냐면 number, 숫자, 수라는 것이
represent the most neutral language of description이라고 되어 있는데, 자, 수라는 게 여기서 대절 열어야겠죠? represent 하면 나타내다라는 뜻이야. 오케이, 나타내는 건데 뭘 나타내냐면, 자, neutral 뜻이 뭘까? 중요해요. 중요한 단어야. 한쪽으로 치우치지 않는, 다른 말로 뭐라고 하지? 그치, 중립적인이라는 뜻입니다. 가장 중립적인 묘사의 언어라고 생각을 한다는 거야. 아, 그러면 이 사람들이 뭐라고 생각을 하냐면, 숫자라는 것이 가장 중립적인, 나 왜 이렇게 낮게 적었지? 가장 중립적 묘사의 언어라고 생각한다는 거야. 그러면 이 사람들은 지금 이 숫자를 가지고 뭘 나타내고 싶을까? 뭘? 그치, 정확한 차이를 나타내고 싶어 하는 거야. 이 사람들은 이 숫자를 가지고 이 차이를 나타내고 싶어 하는 거라고, 지금. 그렇잖아. 이 사람이 예를 들어서 되게 잔인하지만 성적 뭐 40점, 80점 이렇게 딱 놓고 보면은, 아, 공부의 차이 이렇게 보일 수 있잖아. 그러니까 그런 얘기를 하는 거라고, 지금 이 사람들은. 이해됐어요? 내용을 잘 꼽아야 돼요. 자, 그러나 when 우리의 묘사의 언어가 changed to number, 수로 만약에 바뀌게 되었을 때, we do not move toward greater accuracy라고 돼 있어. 우리는 이동하지 않는데요. 뭘 향해서? 자, 여기서 accuracy 때 뭐지 그러면? 아까 내가 그치, accurate 적었잖아. 뭐의 동의어? 얘의 동의어. 그치. 자, 그러면 이것도 한번 봅시다. 얘가 정확도거든요. 그럼 우리 precision도 한번 바꿀 수 있어야겠지. 어떻게 바꾸면 되죠? 그치, precision이죠. precision. 정확도. 자, 그래서 우리가 이 언어의 묘사를 어떻게 수로 만약에 바꿨을 때 우리는 더 큰 정확도로 이동을 하지 않았대요. 오케이. 자, 수라는 것은 여러분 여기도 중요한 표현이 나와요. no more 잡아볼래요? 뒤에 than 잡아볼래? 얘가 A야. 얘가 지금 B야. words, music, or painting. 자, 정리를 하자면 no more 물결 than B 이렇게 있으면은 A도 B도 아니다 라는 뜻이야. 좀 간단하게 적으면 이렇습니다. 그러니까 원래는 풀로 적으면은 뭐 B도 A도 B와 마찬가지로 아니다 이런 건데, 결국에는 A도 B도 아니다라는 거야. 자, 그럼 봐봐. 수라는 거는 적절하다, 적절하지 않다? 적절하지 않아. 뭐와 마찬가지로? 단어나 음악이나 그림과 마찬가지로 수도 정확하지 않다라는 거야. 지금 우리는 어떠한 차이를 묘사하는 겁니다. 어떠한 차이를 묘사하는 거. 자, 무슨 말 하냐면, 숫자가 가장 중립적이라고 했지만 사실 이 숫자도 어떡하다고? 적절하지 않다라는 거죠. 자, 그러고 나서 appropriate의 동의어 하나만 적으면 적절한 이런 단어 되겠죠. suitable. 자, 그리고 여러분, 이 pictures of the world를 뭐라고 해석하면 되냐면 이렇게 해석하면 돼요. 이 세상의 묘사라고 해석하면 돼요. 그러니까 여기서 pictures가 약간 description이랑 비슷한 의미로 나온 겁니다. 준아, 거의 다 했어. 그치? 거의 다 했어. 시작이 반이라잖아. 지금 우리 반 이상 한 거죠. 그쵸? 다들 속으로 개소리하고 있다고 생각하고 있죠? 그렇다고 생각해주세요, 여러분. 지금 교육하고 있잖아요. 그쵸? 교육적이잖아. 자, 그래서 봐봐. 어쨌든 간에 수라는 거는 이 세상을 묘사하는 데 있어서 그림이나 음악이나 그런 단어만큼이나 적절하지 않다는 얘기야. 자, 그래서 while useful for specific purpose라고 되어 있는데, 자, 구체적인 또는 특정한 목적을 위해서는 유용하긴 하지만 이라는 거야. 예를 들어서 census taking 하면은 인구조사입니다. census taking. 여러분, 이 census 나오면은 인구조사라고 생각하세요. 인구조사나 income distribution 뭘까? 소득? 비읍. 빠이빠이 하는 거 아니에요? 소득? 뭐 말한 거 같은데? 소득? 분배. 그러니까 소득의 격차 또는 이런 인구조사를 하는 데는 당연히 숫자가 효과적이다는 거야. 우리가 딱 한눈에 볼 수 있잖아요. 그쵸? 하지만 그것들은 include 치우고 eliminate. 제 PPT가 틀린 게 아니고요. 원래 문제가 include인데 얘가 정답이었어요. 옳지 않은 거로. 제거를 한답니다. 뭐를? 정보를. 거대한 가치의 정보를 제공을 한대요. 이거 잘 보세요. 가치의 정보, 여러분. 가치의 정보를 제공합니다. 자, 무슨 말이냐면 이 숫자라는 게 인구조사나 소득이나 이런
특정 목적을 위해서는 괜찮아. 특정 목적은 오케이라고. 하지만 뭐는 안 좋다는 거야 지금. 같이 정보를 eliminate, 없앤다라는 거지. 여러분 이게 되게 중요한 말이에요 지금. 가치라는 거는 우리 눈에 보여 안 보여? 약간 안 보이지. 소득은 보여 안 보여? 보이지. 인구는 눈에 보여 안 보여? 보이지. 그러니까 지금 우리 눈에 안 보이는 그런 가치를 없앤다는 거야. 그럼 이 가치가 정확히 뭔지를 알아야 되거든. 봐봐. 그럼 예를 들어 나오죠. 여러분 항상 여러분들이 모의고사 풀 때 이 예를 들어 앞에 문장까지가 진짜 중요한 문장들이에요. 그러니까 1번 문장이 중요하다. 뭐 쌤들 이런 말씀 하잖아요. 1번 문장 중요하다. 1, 2번 문장 중요하다잖아. 그치? 마찬가지로 원래 한 두세 문장이 모의고사에 중요하긴 한데 이 예를 들어 앞까지가 되게 중요한 말이야. 그러니까 이 사람은 하고 싶은 말 다 했어. 솔직히 말하면 몇 가지. 그럼 우리는 이제 여기서 긴가 민가 하는 것들을 알러 들어가는 거야. 예를 들어서 The future lives of young이라고 돼 있는 young student. 여러분들이죠? 아 이제 준하가 공감할 내용들이 나오겠다. 이 어린 친구들, 어린 학생들 여러분들의 그런 미래의 삶이라는 거는 미래의 삶이라는 거는 자, be tied인데 여러분 넥타이가 뭐 하는 거지? 목이지. 목을 뭐 하는 거야? 조르는 거지. 그쵸? 그래서 학생들은 묶여 있다는 소리야. tied. 묶여 있는데 어디에 묶여 있냐면 그들의 점수에 묶여 있어요. 어떤 점수냐면 내셔널 테스트라고 해서 국가 단위로 한 테스트인데 뭐라고 쓰면 됩니까? 네 글자로? 그래 모의고사 쓰면 됩니다 여러분. 또는 두 글자로? 고3 때 보는 거? 수능. 모의고사나 수능입니다. 국가 단위로 보는 시험이야 정확히 말하면. 그러니까 여러분들은 이런 시험에 얽매여 있다는 거야. 여러분들의 인생은. 갑자기 막 공감이 되죠? 뒤에 무슨 내용이 나올지 궁금하지 않습니까 이제? 안 궁금해요? 안 궁금해도 봐야 돼요 여러분. 자, in effect 하면은 자 사실이란 뜻이에요. 사실. in effect 사실 whether they can continue. 여기도 부사 구문인가? 아니네요. 자 봐봐. 그들이 continue 지속을 하죠. 여기서 열어볼게요. 이거는 명사절이네요. 여기까지. 그들의 교육을 지속을 할지 또는 where 그들의 교육을 어디서 지속을 할지 그리고 at what cost 어느 정도의 비용에 그들이 can continue 교육을 지속을 할지는 depend on depend on 어디에 달려있다라는 거죠. 자, depend on 어디에 달려있냐면 a handful of 한 줌의 손이잖아. 한 줌의 수에 달려있다라는 거야. 그럼 여기서 whether절은 여러분 주어로 쓰였죠. 자 여기에 if 안 됩니다. 명사절 if 안 돼요. 얘는 목적어만 되죠. 그리고 단수 취급하니까 S 동그라미 치고. 자 여기서 지금 이해됩니까 여러분? 그러니까 지금 학생들의 미래의 운명은 모의고사나 수능 같은 그런 점수에 묶여있다는 거야. 그래서 여러분들이 교육을 계속할지 그러니까 쉽게 말하면 공부를 계속할지 그럼 어디서 공부를 계속할지 어느 정도의 돈을 투자해서 공부를 계속할지 라는 거는 결국에는 한 줌의 숫자에 달려있다는 거야. 너네의 성적을 보고 판단을 한다는 거지. 무슨 말인지 이해됐죠? 그래서 이런 수라는 거는 do not account for 여러분 account for 뜻이 되게 많은데 여기서는 explain 한 단어로 설명할 수 없어. 뭘 설명할 수 없냐면 the quality of schools they have attended 자 그들이 참석을 했던 학교 수업의 질에 대해서는 설명을 할 수가 없습니다. 그러니까 여러분들이 학교 생활이 어땠는지에 대해서는 이 한 줌의 점수가 여러분들을 대변해주지 않는다는 거죠. 아니 그리고 whether they have been tutored 하면은 튜터리 개인 교습을 하다라는 뜻이거든. 동사입니다. 개인 교습을 하다라는 뜻인데 BPPG 그들이 개인 교습을 받았는지에 대해서도 설명을 해줄 수 없다는 거죠. 얘는 명사절이니까 이렇게 묶을게요. 여기 닫으면 안 되겠다. 여기서 계속 병렬구조 가네요. 그들이 여러분들이 개인 교습을 받았는지 아니면은 다시 한번 have 여러분들을 도와주는 자 supportive 지원해주는 부모님을 데리고 있는지 부모님이 있는지 다시 한번 have text anxiety 여러분들이 시험 칠 때 시험 불안감을 가지고 있는지 and so on 여기서 닫겠습니다. 이런 것들은 설명을 못 해준다는 거야. 문장 구조 어떻게 되는지 찾아보세요 여러분. 여기서 account for 설명해주지 못한다에 대한 즉 for에 대한 목적절이 나와야 돼요. 그래서 얘가 지금 목적어 1인 거야. 근데 이 스쿨에 대해서 설명을 해주는 거죠. 그리고 얘에 대한 지금 이렇게 들어온 거야 지금. 이해됐습니까? 자 무슨 말을 하냐면 지금 봐봐. 이 숫자라는 게 시험 성적이 내가 50점밖에 안 나왔다고 해서 그걸로 쉽게 말하면 나의 학교 생활을 대변해 줄 수 없고요. 그 다음에 그 50점을 받았을 때 내가 가외를 했는지 또는 학원을 다녔는지 그런 건 아무도 설명을 해주지 않고요. 그리고 나서 우리 부모님이 내가 공부하는데 나를 도와주는지 안 도와주는지 또 설명을 할 수 없고요. 내가 시험 칠 때 불안감이 있는지 그런 거 설명할 수 없고 등등. 그러니까 그런 것들은 아무도 설명을 해주지 않는다. 점수가 말해주지 않는다는 거죠. 이해됐습니까? 자 그래서 마침내
자, put aside, 제쳐두다라는 뜻이야. 제쳐두다. The many ways, 많은 방법들을 제쳐둡니다. 이 방법들이 뭐냐면 여러분, 자, in which 묶어볼게요. 준아, 다 했어. 진짜 다 했지? 아, 여러분, in which 이거 한 단어로 how 됩니까? 안 됩니까? how 돼요? 안 돼요? 안 돼요. 절대 안 되죠? way how라는 말은 없어. 글씨가. 되죠? 자, 그래서 in which로 써야 됩니다. that은 돼요, that은. 많은 방법인데 그 많은 방법들이 뭐냐면 statistical 하면은 여기서 하자겠네. 통계학적인 거야. 통계학적. 찬호도 좀 귀찮아 보다. 찬호 힘들게 좀 보여. 찬호 괜찮아? 안 괜찮아? 애들 이제 진이 빠진다 지금. 지금 봐봐. 통계적인 결과가 쏘리 얘들아. 나도 지쳤나 보다. 여기서 받을게요. 다 같이 지쳐가는 과정이야. 미안. 통계적인 결과가 can be manipulated 하면은 여러분 이 manipulate는 두 가지 뜻이 있어. 조작과 조종이야. 오케이? 그래서 여기서 조작이라 쓸게요. 그러면 지금 콤마 ing와 콤마 같이 나왔으니까 분사구문이네. 됐죠? 자 그럼 봐봐. 통계학적인 결과가 조작될 수 있어 없어? 있잖아. 근데 그런 거는 제쳐두고서라도란 뜻이야. 그러니까 지금 우리는 숫자라는 게 완벽함을 대변해주지 않는다는 걸 말하고 싶은 거야. 그래서 여러분들이 생각했을 때 쌤 숫자라는 게 조작될 수 있잖아요. 그치? 그것도 물론 부정적인 면이 맞지만 그거는 논외로 하고서라도 there are ways. 자 뭐가 있냐면 이렇게 열어주면 되겠죠. 방법들이 있어요. 무슨 방법들이 있냐면 자 turn 체크하고 뒤에 into 찾아야겠죠. 와, 자 작문 수업은 진짜 오랜만인데 나도. 자 turning 바꾸는 건데 turn A into B지. A를 B로 바꿉니다. 사람들의 라이브즈 일상생활 삶을 수로 바꾸는 것은 자 무슨 주어? 동명사 주어지. 단수 취급해야겠죠. 자 모랄리 뜻이 뭐지? 모랄. 다들 정신. 아 나도 41님 서 너무 간만해가지고. 자 모랄리 뜻이 뭐죠 여러분? 그치 도덕적으로라는 뜻이야. 자 여러분 밑에 insulating 뜻 나와있죠? 뭐 한다는 거야? 절연 또는 단절시키는 겁니다. 그래서 여기서 닫을게요. 도덕적으로 단절시키는 것이다 라는 거야. 자 여기서 어휘를 또 하나 체크해야 돼요 여러분. 봐봐 여러분 지금 저 단어가 insulate 하면은 얘가 2년을 끊는 거 아니야. 2년 끊는 거 아닙니다. 절연 단절 하다라는 시키다 동사거든. 그러니까 뭔가를 끊어내는 거야. 2년을 끊어내도 되겠네요. 그치? 끊어내는 거야. 근데 이거 말고 이거 뜻이 뭐죠? insert 안 좋은 뜻이야. 뭐지? 모욕 아니다. 모욕은 좋은 거잖아. 모욕과 비슷해. 근데 모욕하다. 그럼 이거 뜻이 뭐죠? 아 그만해. 이거 컴퓨터에 있잖아. 이거 컴퓨터. 인설트 키 있잖아요. 빨리 얘들아 넘어가야 돼. 빨리 말해줘. 이게 현강의 적나라합니다 여러분. 현강의 적나라함. 제가 여러분 얘기했나요? 제가 이번 주에 인강 면접을 하나 보고 왔거든요. 얘기 안 했나요? 얘기했죠. 그렇죠. 거기서는 이렇게 하면 바로 NG예요. 하면은 컷 다시 네 하면서 하나 주고 가다 놓고 아까 위치에 있던 데 서 계세요. 네. 그래서 다시 시작하겠습니다. 제가 어디서부터 하면 되죠? 하면서 다시. 이게 현강의 적나라함입니다 여러분. 이거 뭐지 이거? 한글 파일 써본 친구도 없어요? 한글 파일 쓰면은 그런 거 있잖아. 내가 글을 잘못 적었어. 다시 적었는데 글이 지워지면은 지워지는 게 있고 안 지워지고 거기서 이어서 들어가는 게 있잖아. 넘어가요. 여기 삽입. 그쵸. 이거는 인서트 키는 삽입하다라는 뜻입니다. 돌아가는데도 안 돌아가. 네? 돌아가는데도 안 돌아가요 지금. 안 돌아간다고요? 도대체 무슨 소리 하는지 몰라요 지금. 자, 지금 무슨 말을 하냐면 사람들의 삶을 숫자로 바꾸는 것은 도덕적으로 단절시킨다라는 거야. 오케이? 뭔 소리 하는지 모르겠어요 여러분. 여러분 지금 가치 정보를 없앤다는 거잖아. 지금 이게 결국에 뭘 말하는 거야? 수치로 나타낼 수 없는 사람들의 삶이 있다고. 그거를 지금 여기서 묘사해 줬잖아요. 뭘? 그래서 이 단어에 밑줄이 그어져 있는 거예요 여러분. 이 단어 이게 뭡니까? 어떤 부분이라고? 도덕적인 부분이라고요.
자, 그리고 이 가치 정보에 여러분들이 지금 아까 전에 뭐가 나왔어? 학생들의 사례가 나왔죠. 점수로 표현이 안 되는 것들. 그러니까 지금 가치 정보를 없앤다는 거에 대한 뒷받침이 두 개 있는 거야. 첫 번째 뭐야? 학생들의 사례를 들면서 점수로 표현할 수 없는 여러분들의 삶이 있는 거고요. 두 번째는 도덕적인 부분이 나온 거야. 이 두 가지가 지금 가치 정보를 뒷받침하는 문장으로 나오는 거지. 결국에 수치로 나타낼 수 없는 사람들의 삶이 있다는 얘기를 하는 겁니다. 그러면서 여러분 마지막 동의어, 턴에 대한 동의어 이것을 제가 적을게요. 턴에 into be 뭐 있어요? transform, change, convert. 전부 다 4개 다 A into B를 씁니다. 똑같아요. 이래서 보통 서로를 위해서 장문을 잘 시험 범위에 안 넣거든요. 서로를 위해서. 학교 선생님도 분명히 수업하실 때 힘드실 거예요. 분명히 장문하실 때. 이게 흐름이 일단 한 호흡에 가기가 쉽지 않거든. 빨리 마무리 지을게요. 자, 그래서 마지막입니다. 자, statistics on crime, homelessness 돼 있는데, 자, 얘가 지금 일단 주어인 것 같은데 해볼게요. 범죄 그리고 homelessness 하면은 노숙자들입니다. 노숙자. 자, 또는 spread of disease, 질병의 확산이라는 거는 say nothing of people suffering. 자, 얘가 주어죠 지금. 자, 얘 지금 통계 자료라는 복수 명사로 쓰였습니다, 여러분. 그러니까 노숙자와 범죄와 질병의 확산에 관련된 통계 자료들은 say nothing of people suffering. 사람들의 고통에 대해서는 아무것도 얘기해주지 않는다. 자, 지금 사람들의 삶, 이 안에 뭐가 들어가는 거야? 고통이 들어가네요. 그래서 we read, 우리는 읽습니다. 이제 속도를 내볼게요. The statistics, 통계 자료들을 우리는 무엇으로 읽냐면 report, 보고서로 읽어요. 어떤 보고서냐면 on event at a distance, 멀리 떨어진 사건에 대한 보고서처럼 우리는 읽습니다. 노숙자들의 삶, 지금 여러분들과 상관이 있어요, 없어요? 없죠? 범죄 여러분들과 지금 당장 상관이 있어요, 없어요? 없잖아. 그러니까 우리는 그런 기사들을 읽으면 우리와 거리가 아주 멀리 떨어진 기사로서 읽는다는 거야, 보고서로서. 그리고 따라서 그러한 사실은 오형식, 우리로 하여금, 자, 마지막 문장, to escape, 탈출시키도록 만드는데 without, 전치사죠? 뒤에 ing 플러스 ed, disturb 다음에는 동요된 뜻이거든. 동요되지 않은 채로 우리를 탈출시키도록 만든다라는 거야. 무슨 말이야? 그냥 한마디로 우리랑 별개되어 있는 사건처럼 느껴지게 만든다는 거죠. 숫자만 보면은 범죄율이 뭐 50%까지 올라갔대. 하지만 나랑 상관없잖아. 이렇게 생각하도록 만든다는 거야. 그래서 자, 이 문장입니다. 이 문장 때문에 끝까지 가야 됐었어요. 중요한 문장입니다. 통계 자료들은 are human beings, 인간입니다. 자, 이 문장 별표 이빨 쳐놓으세요. with the tears wiped off. 이번 시험에 함의 추론 가능성 굉장히 높습니다. 자, 눈물인데요. 어떤 눈물이냐면 제거된 또는 닦인. 여러분 차에 와이프 알죠? 저 와이퍼 없어요. 미안해요. 저 와이퍼 알죠? 와이퍼. 차 이거 닦는 거. 그래서 와이퍼가 제거하다는 뜻이거든. 그러니까 없어진 눈물이야. 자, 눈물이 없어진 그런 사람이다라는 겁니다. 이해됐습니까? 자, 그래서 일단 다음 설명할게요. 명령문이야. quantify, 수량화해라. 뭐를 with caution, 한 단어로 carefully. 수치화를 할 때는 조심히 수치화를 해라 라는 뜻입니다. 됐습니까? 자, 그래서 저거 뜻 하나만 적고 갈게요, 여러분. 이게 말하는 게 뭐냐면, 자, 사람들의 삶에서, 이게 의미하는 바야. 사람들의 삶에서 감정적이고 인간적인 측면을 제거한 것을 표현한, 묘사한 문장입니다. 이거. 통계 자료들은 눈물이 지워진 인간이다. 사람들의 삶에서 감정적이고 인간적인 측면이 제거되어 있는 그런 부분을 묘사한 거다. 이 지문, 이 문장이 함의 추론으로 나오면은 바로 시험지 캡처해서 뉴스를 올리겠습니다. 알겠죠? 자, 그래서 여러분, 주제는 뭐냐면, 지금 제목을 한번 적어보면 이런 겁니다. 제목입니다. 지워진 눈물. 제목을 지우면 숫자 땡땡, 숫자의 인간적인 대가, 숫자가 지불한 인간적인 대가. 제목 지워진 눈물. 아, 멋있죠? 자, 여기서 25년 3월 모의고사 수업 종료하도록 하겠습니다. 고생하셨습니다. 고생했어요.